No sé, no. Sir. So, what did we learn yesterday? We learned the concepts of collection, set and map. Set to map are two needs. Set lo unde methods, map lo unde methods. We did completed. So, one more small topic which is pending from Java side is access specifiers or access mod, not specifiers, access modifiers. So here you can modify the access of one variable or one method or something. So that is why we call them as access modifiers. In Java, we have four different access modifiers, out of which one is by default. Though you mention as default or you don't mention anything, that will be treated as default level. No, default level. If you mention it as public, then it will be public. Otherwise, it won't be public. Okay? Right. So, by default, if you don't mention anything before any variable or any method, then that will be a default access level. Okay? You can create methods like public static void main undi kada mungata public lekunda kuda raskochu static void main undi raskochu, but that won't become a main method. You can create methods like that. So if you don't mention any access modifier before the method name, then that will by default em pettakapoyina dani default level lo pettesukuntam. Other than default, we are having three more things: public, private, protected. Default one is the by default one. Even if you don't mention it, it will be default. You can also use a keyword called default. Default keyword word na gani default level lone untadi. So random in the company useless, right? So default rack pane em kadu rasne em kadu, that will be by default. The level of the accessing will be default. Avu kaakunda inga moodu public, private and protected. Public ante meek andaru telusu, public telephone booth, anybody can go and access it. ఎవరైనా వాడుకోవచ్చు, కాకపోతే వాడుకున్న దానికి పే చేసుకుంటాం. ఇక్కడ పే చేసే పని లేదు, ఎందుకంటే ఫ్రీ సోర్స్. ఇఫ్ యూ మేక్ సంథింగ్ పబ్లిక్, ఎనీబడి ఫ్రమ్ ఎనీ ప్యాకేజ్ ఆర్ ఎనీ క్లాస్ విత్ ఇన్ ద సేమ్ ప్యాకేజ్ ఆర్ విత్ ఇన్ డిఫరెంట్ ప్యాకేజెస్ కెన్ యాక్సెస్ దిస్ పబ్లిక్ యాక్సెస్ స్పెసిఫైర్. యూ అండర్స్టాండ్? పబ్లిక్ అంటే మీరు ఏ ప్యాకేజ్ లో పెట్టినా కానీ, లైక్ సపోజ్ ఇఫ్ యూ సి మనం మ్యాప్ లో ఈ పుట్ మెథడ్ వాడుకున్నాం మనం, రైట్? This method, is it present in our package? Our method ki sambandhinchina code mana package lo mana classes lo ekkadaina rasunda? Do you have this put method in any of these classes, but still you are able to use here? System dot out dot println method, println method mana ikkada raskunama? That is present in some other package and some other class. Let me show you that. See this println is coming from java.io.printstream.println. So for that, if you want to see, I'll go to JDK. Under this java.sql, where is it? Right. Under that java.base jar file, you can see this java.io. This is the package. From this package, you are getting this one, java.io print stream. Print stream lo println. So A, B, C, D, E, F, G, H, I, J, K, L, M, N, O, P. Print stream class. You see this? The print stream dot class. మనకు ఆ మెథడ్ వస్తుంది. టు చెక్ వెదర్ ఇట్ ఇస్ ప్రెసెంట్ ఆర్ నాట్, యూ కెన్ సీ ప్రింట్ స్ట్రీమ్ ఓవర్ ది ప్రింట్ ఎలా అవుతుంది. యు సీ దిస్ ప్రింట్ స్ట్రీమ్ లో యు విల్ హ్యావ్ దిస్ మెథడ్ ప్రింట్ ఎలా ఉంటుంది. యు సీ దిస్ ప్రింట్ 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 దిస్ ఈస్ వై ఇట్ వాజ్ ఏబుల్ టు ప్రింట్ వాట్ ఎవర్ యూ గివ్. సీ దిస్ print long, print string, print object, whatever you give, it was able to print because this is overloaded. Meer call chesinaapudu automatically meer character pampise character method ni call chestadi, character array pampise character array call chestundi, string pampise string ni call chestundi. You see this print method, then alage you can also see this println. So this println method is coming from this package java dot
ఐఓ ప్యాకేజ్. మరి ఆ ప్యాకేజ్ నుంచి ఈ ప్యాకేజ్ లో వాడుకోగలుగుతున్నాం అంటే పబ్లిక్. ఇట్ ఈస్ నాట్ ఇన్ అవర్ ప్రాజెక్ట్, ఇట్ ఈస్ నాట్ ఇన్ అవర్ ప్యాకేజ్, ఇట్ ఈస్ ఇన్ సమ్ లైబ్రరీస్, బట్ యు ఆర్ స్టిల్ ఏబుల్ టు యూజ్ ఫ్రమ్ దట్ ప్యాకేజ్. దట్ మీన్స్ దట్ ఇస్ పబ్లిక్. వేరే ఎక్కడనన్నా పెట్టుకొని ఇప్పుడు మన కోడ్, మనం రాసుకున్న కోడ్ కూడా వేరే వాళ్ళకి యాక్సెసిబిలిటీ కావాలి అనుకుంటే మనం దాన్ని స్టోర్ చేసుకున్నప్పుడు పబ్లిక్ లాగా, పబ్లిక్ మెథడ్ లాగా క్రియేట్ చేసి పెడితే ఎనీబడీ కెన్ యాక్సెస్ దోస్ మెథడ్స్. సో దట్ ఈస్ ద యూసేజ్ ఆఫ్ పబ్లిక్. చూడొచ్చు, కానీ సోర్స్ కోడ్ నేను అటాచ్ చేయలేదు. సోర్స్ కోడ్ అటాచ్ చేస్తే మనం డౌన్లోడ్ చేసుకున్నప్పుడు ఓన్లీ జార్ ఫైల్ అటాచ్ చేసుకున్నాం కదా. వెన్ యూఆర్ డౌన్లోడింగ్ కెన్ ఆల్సో డౌన్లోడ్ ది సోర్స్ ఫైల్స్. Source files download చేసుకుంటే మీరు ఇక్కడ అటాచ్ చేసుకుని చూడొచ్చు. సీ నౌ లెట్ మీ షో యూ దట్ అటాచ్ సోర్స్ అని ఒక ఆప్షన్ వస్తుంది. వేర్ ఇస్ దిస్ ప్రింట్ ఎలన్? ఓకే, ఏదో ఒక ప్రింట్ ఎలన్ మెథడ్. ఓకే, ఐఎమ్ ఓపెనింగ్ దిస్, ఐఎమ్ ఏబుల్ టు సీ. అంటే సోర్స్ కూడా డౌన్లోడ్ చేసుకున్నట్టున్నా నేను. సోర్స్ ఆల్సో అటాచ్. యూ సీ దిస్ ప్రింట్ ఎలన్, ప్రింట్ ఎలన్. ఇఫ్ యూ జస్ట్ లీవ్ ప్రింట్ ఎలన్, ఇట్ ఈస్ గోయింగ్ టు ది న్యూ లైన్ మెథడ్. దెన్ యూ సీ హియర్ పబ్లిక్ మెథడ్, పబ్లిక్ వాయిడ్ ప్రింట్ ఎలన్ బూలియన్ పబ్లిక్. So that is why we are able to use this method, boolean. Understood? Like this, I will be able to see the all the source code. That is why this is called as open source tool. Java is an open source language because you are able to see all the source. Println method local em jarugutundano telisipothundi chudandi meer ikkada clear ga. You understood? So that is why this is called as open source. Meek andulo edi kavalante adu open chesi chusukochu. ప్రింట్ మెథడ్ ఏ క్లాస్ కావాలంటే ఆ క్లాస్, ఏ మెథడ్ కావాలంటే ఆ మెథడ్, దాని లోపల ఏం జరుగుతుంది అనేది యూ కెన్ ఓపెన్ అండ్ చెక్ ఎవ్రీథింగ్. సో కలెక్షన్స్ లోకి వెళ్తే వేర్ ఇస్ దిస్ మ్యాప్, మ్యాప్ ఎంట్రీస్, ఎంట్రీ సెట్, ఇది చూస్తే సరిపోతుంది. ఇది అందులో ఉంది జావా డాట్ యూటిల్ డాట్ హ్యాష్ మ్యాప్. సో యూ హ్యావ్ టు గో టు దిస్ జావా డాట్ యూటిల్ ప్యాకేజ్. జావా డాట్ బేస్ లోనే మనం జావా డాట్ ఐఓ ప్యాకేజ్ లో ఉన్నాం కదా, ఇప్పుడు జావా డాట్ యూటిల్స్ ప్యాకేజ్ లోకి వెళ్ళాలి. వేర్ ఇస్ దిస్ జావా డాట్ యూటిల్? జావా డాట్ యూటిల్. అండర్ దిస్ యూల్ సీ ఆల్ ది కలెక్షన్స్ ఇన్ఫర్మేషన్. వేర్ ఇస్ దిస్? ABCDEF GH హ్యాష్ మ్యాప్. ఓకే, వన్స్ ఐ ఓపెన్ దిస్ యూల్ సీ ఆల్ దీస్ మెథడ్స్. ఇందులో ఏం జరుగుతుంది, సీ దిస్ హ్యాష్ మ్యాప్ ఎక్స్టెండ్స్ అండ్ వేర్ ఆర్ ద మెథడ్స్ డిఫాల్ట్ వాడు క్రియేట్ చేసుకున్న కాన్స్టాంట్స్. మనకు ఆ ఫామ్ లో ఉంది సరా, ఇంటూ 3/2 + 1 ఇనిషియల్ కెపాసిటీ ఎంత ఉంది, 1, అండ్ దెన్ మ్యాక్సిమం కెపాసిటీ 30, అండ్ దెన్ డిఫాల్ట్ లోడర్ ఫ్యాక్టర్ ఇంటూ 0.75 F. 3/2 + 1 ఉంది కదా, 3/2 అంటే 1.5 + 1. ఆ ఫార్ములా వీడు వాడు క్యాల్కులేషన్ లో చేసుకున్నాడు. సో దట్ ఈస్ ద కాన్స్టాంట్ ఫర్ దోస్ థింగ్స్. దాని లోపల ఇక లోపలంతా ఇంక్రీజింగ్ సైజ్, డిక్రీజింగ్ సైజ్ అవన్నీ ఉంటాయి. థ్రెష్హోల్డ్ వాడు వాడాల్సిన వాటికన్నిటికి సీరియస్ కన్వర్ట్ చేసుకొని స్టోర్ చేసుకుంటున్నాడు. గెట్ కీ మెథడ్, పబ్లిక్ ఫైనల్ కీ. గెట్ కీ, ఇట్ ఈస్ రిటర్నింగ్ కీ. గెట్ వాల్యూ, ఇట్ ఈస్ రిటర్నింగ్ ది వాల్యూ. హ్యాష్ కోడ్, ఇట్ ఈస్ రిటర్నింగ్ ది హ్యాష్ కోడ్ వాల్యూ. సీరియస్ సెట్ వాల్యూ, ఓల్డ్ వాల్యూ న్యూ వాల్యూ రిప్లేస్ చేస్తున్నాం కదా మనం. సెట్ వాల్యూ మెథడ్ ఈక్వల్స్ కంపేరింగ్ ది టూ వాల్యూస్. సీరియస్ లోపల ఏం చేస్తున్నాడు, ఇఫ్ కండిషన్ వాడుతున్నాడు. అదే ఈక్వల్స్ వాడే బదులు మనం కూడా బయట ఇఫ్ కండిషన్ వాడుకోవచ్చు కదా. బట్ ఇన్స్టెడ్ ఆఫ్ యూ రైటింగ్ ఆల్ దిస్ కోడ్, యూ విల్ బి ఏబుల్ టు యూజ్ దిస్ డైరెక్ట్ ఈక్వల్స్. అండర్స్టాండ్? రైట్. కంపేర్ క్లాస్ ఫర్ రాదు, టేబుల్ సైజ్ ఫర్, నో సెట్, కొన్ని మళ్ళీ వేరియబుల్స్ ఉన్నాయి. హ్యాష్ మ్యాప్, సి ఇనిషియల్ కెపాసిటీ అండ్ లోడ్ ఫ్యాక్టర్. వెన్ ఎవర్ యు ఆర్ క్రియేటింగ్ ఎ హ్యాష్ మ్యాప్, ఇది క్లాస్ నేమ్, కన్స్ట్రక్టర్ నేమ్, రైట్? సో వెన్ ఎవర్ యు ఆర్ క్రియేటింగ్ ఎ ఆబ్జెక్ట్ ఫర్ దిస్ క్లాస్, ఆటోమేటికల్లీ దిస్ ఈస్ డూయింగ్ దిస్ కాలిక్యులేషన్. సీ దిస్, ఈ కాలిక్యులేషన్స్ అన్ని మనం చేసే పని లేదు. అరేస్ అయితే ఇవన్నీ మనం చేసుకోవాలి, బట్ హియర్ ఇస్ నాట్ నీడెడ్. యూ కెన్ సీ ఆల్ ది సోర్స్. సి పైన మనం డిఫాల్ట్ లోడ్ ఫ్యాక్టర్ అని ఒక సైజ్ క్రియేట్ చేసుకున్నాం కదా, ఇనిషియల్ కెపాసిటీ ఆటోమేటిక్గా సెట్ చేసుకుంటున్నాడు. యూ కెన్ అండర్స్టాండ్ దిస్ బై సీయింగ్ ఆల్ దిస్ కోడ్. సీరియస్, ఇక్కడ మళ్ళీ సైజ్ ఇంక్రీజ్ చేస్తున్నాడు, మ్యాప్ ఎంట్రీస్, దెన్ సైజ్ ఈజ్ ఎంప్టీ, రిటర్న్ సైజ్ ఈజ్ డబుల్ ఈక్వల్స్ టు 0. సైజ్ డబుల్ ఈక్వల్స్ టు 0, ఇది సైజ్ అనేది కాన్స్టాంట్. ఈ సైజ్ కాన్స్టాంట్ ఎక్కడ ఉంది, ఇది ఎక్కడ ఉంది, రైట్? అట్లా అన్ని క్రియేట్ చేసుకొని ఒకదానికి ఒకదానికి పెట్టుకొని వాడుకుంటాడు.
have everything over here, these empty, and then get. You see, this is the method that we are using. If unte idi print cheyamantunnadu lekapothe null lekapothe e dot value, right? Node ante enti? Contains key. When we are checking whether this contains keys present in it or not, see this get node hash of key comma keys not equals to null. Hash enduku vadutunnadu ante memory address lo vadtadu kabatti hash lo vadukuntadu vadandi. Ivanni rasa pani manu tappindi when you are using direct methods. Methods lekapothe ivi code antha rayalsi vastundi. Understood? Now we were discussing about public, right? Let us come back to the original topic. So public means you write it somewhere and you will be able to access it anywhere. In that hash map the variable ide undi kada. So in this hash map there will be some public methods and there will be some private methods. See this, this is a private variable serial version uid. So idi manaki ekkada kanipiyadi indulo edanna methods maniki methods all these methods are public e unnai but internal. You see this static final int hash idu kuda hash map class lo unda but are we able to see this hash method? See ikkada chupistha. Map entries dot hash. Do you have normal hash method? Hash code method only. Is enduku kanipiyaledu ikkada? No, because ikkada manam access specifier em mention cheyaledu. That means by default it will be default. If you are mentioning only default, this method, e method can be accessible only inside this package. A package java dot యూటిల్ ప్యాకేజ్. ఈ జావా డాట్ యూటిల్ ప్యాకేజ్ లో ఇక్కడ ఉన్న క్లాసుల్లో ఏ క్లాస్ లో అయినా సరే మీరు ఇది రాయాలి అని ఇది వాడాలి అనుకుంటే వాడుకోవచ్చు. కానీ అవుట్ ఆఫ్ దిస్ జావా డాట్ యూటిల్ ప్యాకేజ్ యూ వోంట్ బి ఏబుల్ టు యూజ్ దిస్ డిఫాల్ట్ వన్. అందుకే మనకి ఇది మన ప్యాకేజ్ లో యు ఆర్ అనేబుల్ టు సీ దిస్. అదే హ్యాష్ కోడ్ కనిపిస్తుంది కదా, వేర్ ఇస్ దిస్ హ్యాష్ కోడ్? కంట్రోలర్ హ్యాష్ where is this? You see this hash code which is having public, so that is why you are able to see there. Evaithe public untayo avanna akkada ganipisthe, evaithe default untayo avu only aa package lo maatrame ganipisthe, evaithe private untayo avu only aa class ki dani child classes ki maatrame vartisthe. That is this things. Public will be accessible to anyone from anywhere within the same package or outside the package or outside the library. Public an unte meer ekka nunchi aina class ni instantiate chesthe aa public method ni meer ekka nunchi aina sare access chestaru. Okay, protected can be accessed only in the same package or from subclasses. Subclasses concept inga manaku avaledu, that we will cover in OOPS concepts. Inheritance వాడుకున్నప్పుడు చైల్డ్ క్లాస్ పేరెంట్ క్లాస్ అట్లాంటివి క్రియేట్ చేస్తాం, అప్పుడు మీకు ఇంకా క్లియర్ గా అర్థమవుతుంది. ఓకే, సబ్ క్లాస్ అంటే ఏంటి అని. సో లైక్ ప్రొటెక్టెడ్ ఈస్ మై ఫాదర్స్ ప్రాపర్టీ. మై ఫాదర్స్ ప్రాపర్టీ ఈస్ ప్రొటెక్టెడ్, ఇట్ ఈస్ నాట్ ప్రైవేట్ టు హిమ్, ఇట్ ఈస్ ప్రొటెక్టెడ్ ప్రాపర్టీ. ఎందుకంటే ఆయన వాడుకోవచ్చు మేము వాడుకోవచ్చు, రైట్? దట్ ఈస్ ప్రొటెక్టెడ్ ప్రైవేట్. మై ఫాదర్ డ్రెస్ విల్ ఐ షేర్ ఇట్? మై ఫాదర్ డ్రెస్ విల్ ఐ షేర్ ఇట్? దోస్ ఆర్ private to him. Brush atlanti lens, contact lens or paste atlanti konni basic untayi kada, personal identities atlanti vanni private, only that person can use. The same way mana java lo kuda private ante meer ye class lo aithe rasiro vaadu maatrame vaadukovachu, vere evaru vaadukoledu. That is private. Public ante evaraina vaadukovachu. Public telephone booths, anybody can go make some calls. Public, anybody who are willing to make a call, they can call. Anybody who is creating a or instantiating a class object, they can access all those public methods. You understood? Money unte jalu phone chesukochu kada. In the same way, if you create an object, you can access all the methods if they are public. Protected only within the package or in the other packages if you have child classes. See, nenu ikkada unte future lo na son
మీరు ఏ దేశంలో అయినా ఉండొచ్చు, లేకపోతే మా ఫాదర్ ఇక్కడ ఉంటే రేపు ఫ్యూచర్లో నేను ఏ దేశంలో అయినా ఉండొచ్చు. బట్ స్టిల్ నేను యుఎస్ఏకి వెళ్తే మా ఫాదర్ వస్తే నాకు రాకుండా పోతుందా? ఇన్ ద సేమ్ వే ప్రొటెక్టెడ్ అంటే దట్ ఈస్ ప్రొటెక్టెడ్, నో బడీ ఎల్స్ క్యాన్ టచ్ ఇట్. ఓన్లీ పీపుల్, ఓన్లీ ద పర్సన్ హూ ఓన్స్ ఇట్ అండ్ హూ హీఈస్ విల్లింగ్ టు గివ్, హూ విల్ బి విల్లింగ్ టు గివ్ టు హిస్ నెక్స్ట్ జనరేషన్, సన్స్ ఆర్ డాటర్స్, కిడ్స్, అంతే కదా. ద సేమ్ వే ప్రొటెక్టెడ్ అంటే ఓన్లీ హీ విల్ బి ఏబుల్ టు యాక్సెస్ విత్ ఇన్ ద సేమ్ ప్యాకేజ్. ఆ ప్యాకేజ్లో అది ఎవరికైనా వస్తుంది. ప్రొటెక్టెడ్ అంటే ఏం చేస్తున్నాం మనం, వాళ్ళంతా నా ఫ్యామిలీ అన్నట్టు, నా ఫ్యామిలీలో ఎవరికైనా ఇవ్వచ్చు కదా. యూ కెన్ గివ్ ఎనీబడి టు ది ఫ్యామిలీ మెంబర్స్. సన్స్ ఎవరు లేరు, డాటర్స్ ఎవరు లేరు, ఏం చేస్తాం మనం? అల్లుడికో మనవాడికో ఎవరో ఒకరికి ఇస్తాం కదా మనం, అన్న వాళ్ళ కొడుకో. ద సేమ్ వే ప్రొటెక్టెడ్ అంటే దట్ ఈస్ మై ప్రాపర్టీ, ఇట్ ఈస్ అండర్ మై కంట్రోల్, ఐఎమ్ ప్రొటెక్టింగ్ ఇట్, బట్ ఐ కెన్ షేర్ ఇట్ విత్ ఎనీ వన్ ఇన్ మై ఫ్యామిలీ. ద సేమ్ వే ఇన్ జావా ప్రొటెక్టెడ్ ఇస్ సంథింగ్ విచ్ ఈస్ owned by a class but can be shared with anyone in the package. aa package lo meer multiple classes, ippudu mana package lo 20 classes raaskunnam manu, mana danlo 21 classes raaskunnam kada, c21 meer oka class lo raaskuni danni protected pettukunte ee 21 class llo ekkadaina vaadukovachu, kani package baita vere class lo vaadali ante you cannot because it is protected. కానీ ప్యాకేజ్ బయట కూడా వేరే క్లాస్లో నేను దీన్ని వాడుకోగలగాలి అని అంటే ఆ క్లాస్ దీనికి చైల్డ్ క్లాస్ అయ్యి ఉండాలి. ఇఫ్ ఇట్ ఈస్ ప్రొటెక్టెడ్ అండ్ దెన్ ఐ వాంట్ యూజ్ దెన్ ద క్లాస్ వేర్ యూ వాంట్ యూజ్ ఇట్ ఇట్ షుడ్ బి ద చైల్డ్ ఆఫ్ దిస్ క్లాస్. చైల్డ్ అయితే వాడుకోవచ్చు, లేకపోతే ఫ్యామిలీలో ఎవరికైనా ఇచ్చేయచ్చు. యు అండర్స్టాండ్? క్లియర్ వాట్ ఈస్ ప్రొటెక్టెడ్? యు నో వాట్ ఈస్ ప్రైవేట్? ఓన్లీ విత్ ఇన్ ద క్లాస్, అదర్ దెన్ ద క్లాస్ యూ వోంట్ బి ఏబుల్ టు యాక్సెస్ ఇట్ anywhere. Let me show you this. See, okay, save. So here what I'll do is, okay, ikkada enduku manaki already multiple classes create chesukuna file denlo undi, okay, danlo rendu classes create chestunnam kada, methods are static and instance. Static and instance lo untunna this. ఎక్కడ ఉంది స్టాటిక్ అండ్ ఇన్స్టాన్స్? సి15. దిస్ ఈస్ వన్ క్లాస్ సి15 స్టాటిక్ ఇన్స్టాన్స్ ఏరియాస్ అండ్ బిలో ఎస్ వీ హ్యావ్ టూ మోర్ క్లాసెస్ రైట్. ఇక్కడ డిడ్ ఐ మెన్షన్ ఎనీథింగ్ పబ్లిక్ ఆర్ ప్రైవేట్ ఆర్ డిఫాల్ట్? ఐ డిడ్ మెన్షన్ ఎనీథింగ్. సో బై డిఫాల్ట్ దీస్ టూ థింగ్స్ విల్ బి డిఫాల్ట్ వేరియబుల్స్. సో దట్ ఈస్ వై ఐ విల్ బి ఏబుల్ టు యాక్సెస్ దిస్ ఈమెయిల్ అండ్ ఆల్టర్నేట్ ఫోన్ నెంబర్ from here. See this static instance demo alternate phone number, I was able to access it, right? But if I make this alternate phone number as private, now you see it is throwing error, because once I make it private, that private method only belongs to this class. ee class lo nen ekkadaina vaadukochu dan, kaani ee class baita ekkada vaadukole, na brush nene vaadukunta. నా నుంచి నా వైఫ్ కానీ, నా పిల్లలు కానీ, లేకపోతే మా పేరెంట్స్ కానీ, నా ఫ్రెండ్స్ కానీ ఎవరు వాడరు. దట్ ఈస్ ఓన్లీ పర్సనల్ టు మీ, ప్రైవేట్ ప్రాపర్టీ, రైట్? ప్రైవేట్, దిస్ ప్రైవేట్ మెథడ్, ప్రైవేట్ మెంబర్. ఇది వేరియబుల్ మెథడ్ అయినా అంతే, మెథడ్కి ముందు కూడా ప్రైవేట్ అని పెట్టుకుంటే యూ ఓన్ బి ఏబుల్ టు యాక్సెస్ ఇట్ ఎనీవేర్ అవుట్ సైడ్ దిస్ క్లాస్. ఈ క్లాస్ బయట మీరు ఎక్కడా వాడుకోవడానికి ఆప్షన్ ఉండదు ప్రైవేట్ అయితే. ఓకే, ఇఫ్ ఇట్ ఈస్ డిఫాల్ట్ విత్ ఇన్ ద ప్యాకేజ్, సో ఇది వేరే క్లాస్ అయినా కానీ సేమ్ ప్యాకేజ్ లో ఉంది కాబట్టి యూఆర్ ఏబుల్ టు యూజ్ ఇట్. ఓకే, అండ్ ఇన్ అదర్ ప్యాకేజెస్, ఇప్పుడు మనకి ఇంకో ప్యాకేజ్ లేదు, ఎనీవే నేను వెబ్ డ్రైవర్ ఒక క్లా ఒకటి క్రియేట్ చేస్తా కాబట్టి ఐ వాంట్ టు క్రియేట్ అ న్యూ ప్యాకేజ్. ఓకే, జస్ట్ టు షో యూ ప్యాకేజ్ com.selenium.webdriver. ఓకే, now this is in another package. I'm going to create a new class. I'll say c0, or I'll just say access specifiers. Okay, I didn't write the main method, I'll create the main method. Public static void main. Now will this be considered as a main method? Why? Yeah. String arguments are
మిస్సింగ్ అది కూడా ఉంటేనే దీన్ని మెయిన్ మెథడ్ లాగా కన్సిడర్ చేస్తాం, లేకపోతే చేయరు. ఓకే, నౌ దిస్ ఇస్ మై మెయిన్ మెథడ్ వాట్ ఐఎమ్ గోయింగ్ టు డూ ఇస్ ఐఎమ్ గోయింగ్ టు యాక్సెస్ దిస్. ఎర్ర ఏం రాదు, నార్మల్ మెథడ్ లాగా ఉంటుంది. ఎగ్జిక్యూట్ చేస్తే ఏం ఎగ్జిక్యూట్ అవ్వదు, ఎందుకంటే మెయిన్ మెథడ్ ఉంటేనే దానికి ఎక్కడ స్టార్ట్ అవ్వాలో తెలుస్తుంది. మీరు ఆర్గ్యుమెంట్స్ ఇవ్వలేదు కాబట్టి అది నార్మల్ మెథడ్ లాగా అస్యూమ్ చేసుకుంటుంది. యూ హావ్ టు కాల్ దిస్ మెథడ్ ఫ్రమ్ సమ్వేర్ ఎల్స్, ఇంకో క్లాస్ క్రియేట్ చేసుకుని అక్కడ నుంచి కాల్ చేయాలి, అంతే తప్ప అది డైరెక్ట్గా ఎగ్జిక్యూట్ అవ్వదు. ఇంకా మీరు ఆర్గ్యుమెంట్స్ రాయకపోతే ఎర్ర ఏం రాదు, కాకపోతే ఎగ్జిక్యూట్ అవ్వదు. ఐ మీన్స్ ఎగ్జిక్యూట్ అవుతుంది, కంపైల్ అవుతుంది, కానీ మనకి ఏం అవుట్పుట్ రావు. ఎందుకంటే ఇఫ్ యూ వాంట్ టు గెట్ సంథింగ్ ఫ్రమ్ ది మెథడ్ యూ షుడ్ కాల్ ఇట్. మనం ఎక్కడి నుంచి కాల్ చేయట్లేదు కదా మెథడ్, యూ వాంట్ ఇట్. ఓకే రైట్. సో హియర్ నేను దీనికి మెథడ్ ఆబ్జెక్ట్ క్రియేట్ చేసుకోండి. ఓకే రైట్, ఐఎమ్ క్రియేటింగ్ అన్ ఆబ్జెక్ట్ ఫర్ దిస్. ఓకే దీనికి కాదు, ఆ క్లాస్కి కాదు, నాకు ఈ క్లాస్కి కావాలి కదా, అది మెయిన్ మెథడ్ ఉన్న క్లాస్. దీస్ థింగ్స్ ఐఎమ్ క్రియేటింగ్ స్టాటిక్ ఇన్స్టాన్స్ డెమో. ఓకే ఐ కెన్ యాక్సెస్ ఇట్ ఎనీవేర్, క్లాసెస్ ని ఎక్కడ నుంచి అయినా యాక్సెస్ చేసుకోవచ్చు. సో ఐఎమ్ క్రియేటింగ్ అన్ ఆబ్జెక్ట్ ఓబిజే వన్ ఈజ్ ఈక్వల్స్ టు న్యూ స్టాటిక్ ఇన్స్టాన్స్ డెమో. Okay, why am I not able to access it? I'm not. No, private bet ledu. Ippude cheppanu meeku. Okay, okay, fine. Idi access cheskolekapothunna ide class lo unchi. Now, I'll take this one. Okay, ikkada already undi. I'm going to copy the same line. Object create cheskodaniki. Okay? ఇది థ్రోయింగ్ ఎన్ ఎర్రర్, ఇది త్రో చేయట్లేదు, ఇది త్రో చేస్తుంది, ఇది క్లాసే ఇది క్లాసే, కానీ డిఫరెన్స్ ఏంటి? ఐల్ మినిమైజ్ దిస్ సో దట్ యుల్ హ్యావ్ ఎవ్రీథింగ్ డౌన్ బై డౌన్, యూ కెన్ అండర్స్టాండ్ ఇట్. డిఫరెన్స్ ఏంటో చెప్పండి నాకు, ఆ క్లాస్కి ఈ క్లాస్. పబ్లిక్ క్లాస్ అండ్ డిఫాల్ట్ క్లాస్. Because it is a public class, I am able to access from anywhere. Mere package lo kuda vachindi. If it is default, you will be able to access more. You will be able to access within the package. Ee package lone object create cheskochu ekkadaina. Ippudu edi C15 endulo raaskunnam manam comrades elementor java undi kada. Ee package lo mere ekkadaina sare, suppose I want to create under maps. Under maps ide object ni nenu akkada create cheskunta. Okay, I am copying this and maps లో క్రియేట్ చేస్తాం. ఇస్ ఇట్ థ్రోయింగ్ ఎనీ ఎర్రర్? బికాస్ డిఫాల్ట్ లెవెల్ ఈస్ విత్ ఇన్ ద ప్యాకేజ్ అండ్ ఇన్ చైల్డ్ క్లాసెస్. సో విత్ ఇన్ ద ప్యాకేజ్ ఎగ్జాంపుల్ చూసినాం మనం ఇప్పుడు. సీ, విత్ ఇన్ ద ప్యాకేజ్ ఐఎమ్ ఏబుల్ టు క్రియేట్ అన్ ఆబ్జెక్ట్ ఫర్ ద క్లాస్ ఫర్ ఎ డిఫాల్ట్ క్లాస్. బట్ అవుట్ సైడ్ ది ప్యాకేజ్ ఇఫ్ యూ వాంట్ టు యాక్సెస్ ఇట్, దట్ క్లాస్ షుడ్ బి ద చైల్డ్ క్లాస్ ఆఫ్ దిస్ క్లాస్. సో టు మేక్ our class access specifier class as a child class for this, I'm deleting this. To make that, I have to make this class extends static instance demo. Right, I have to give the package name as well, com.selenium.java.static instance. Hello, one thing. X, and then here import okay. See, change visibility of static instance demo to public. If it is not public, we are unable to use it outside the package. Okay. దీనికి చైల్డ్ క్లాస్ ఎక్స్టెండ్ చేయగల క్రియేట్ చేయాల్సింది. రైట్, విల్ సీ దట్ లేటర్. బట్ డిఫాల్ట్ మీన్స్ యుల్ బి ఏబుల్ టు యాక్సెస్ విత్ ఇన్ సారీ అది డిఫాల్ట్ కదా. రైట్, డిఫాల్ట్ ఈస్ ఓన్లీ విత్ ఇన్ ద ప్యాకేజ్. ప్రొటెక్టెడ్ అయితే సబ్ క్లాస్ నుంచి వస్తుంది. Now we are searching for default. So even in the child class, we are unable to access it. Now see, I'll make
దీనికి ఇది అర్థమైపోయింది కదా మనకి డిఫాల్ట్ అండ్ పబ్లిక్. యు ఆర్ ఏబుల్ టు అండర్స్టాండ్ వాట్ ఇస్ డిఫాల్ట్ అండ్ పబ్లిక్. డిఫాల్ట్ మీన్స్ ఓన్లీ విత్ ఇన్ ద ప్యాకేజ్, పబ్లిక్ మీన్స్ ఎనీవేర్ విత్ ఇన్ ద ప్యాకేజ్ ఆర్ అవుట్ సైడ్ ద ప్యాకేజ్ వీఆర్ ఏబుల్ టు క్రియేట్. నౌ లెట్ అస్ సీ ప్రొటెక్టెడ్ అండ్ డిఫాల్ట్. అంతే కదా, అరెంట్ ఏదో చూసింది ఇప్పుడు మనం. లేదు, డిఫాల్ట్ చూసాం, పబ్లిక్ చూసాం, ప్రొటెక్టెడ్ అండ్ ప్రైవేట్ ఇస్ పెండింగ్. ప్రైవేట్ అండ్ ప్రొటెక్టెడ్. నౌ సీ హియర్ అండర్ దిస్ ఆబ్జెక్ట్ క్రియేట్ చేయడానికి కూడా ఈ క్లాస్ పబ్లిక్ లో లేదు కదా, ఇన్స్టాన్స్ డెమో అది. దిస్ ఈజ్ అ డిఫాల్ట్ క్లాస్, నాట్ ఏ పబ్లిక్ క్లాస్. నో యాక్సెస్ స్పెసిఫైయర్ ఓవర్ హియర్. దిస్ ఈజ్ అ క్లాస్ రైట్. యాక్సెస్ స్పెసిఫైయర్స్ క్లాస్ కి పెట్టుకోవచ్చు, వేరియబుల్ కి పెట్టుకోవచ్చు, మెథడ్ కి పెట్టుకోవచ్చు. ఐ వాంట్ టు యాక్సెస్ దిస్ కంప్లీట్ క్లాస్ అవుట్ సైడ్. క్లాస్ లో ఉన్న మెథడ్స్ క్లాస్ ని మొత్తం బయట పాడుకోవాలి అనుకుంటున్నాను. దెన్ ఐ కెన్ మేక్ ఎవ్రీథింగ్ యాజ్ పబ్లిక్. ఇవన్నీ లోపల డిఫాల్ట్ ఉన్నాయి, పబ్లిక్ పెట్టుకుంటే ఐ విల్ బి ఏబుల్ టు యాక్సెస్ దీస్ థింగ్స్ ఫ్రమ్ అవుట్ సైడ్ ఆఫ్ దిస్ బికాస్ దట్ విల్ బి అ పబ్లిక్ ఏరియా. స్టాటిక్ ఇన్స్టాన్స్ ఏమో ఉందా? నౌ ఐ విల్ మేక్ ఇట్ యాజ్ పబ్లిక్. వాట్ ఇస్ ఓకే, ఎ సింగిల్ ఫైల్ కెన్ హ్యావ్ ఓన్లీ వన్ పబ్లిక్ క్లాస్. సో ఐ కెనాట్ రైట్ పబ్లిక్ ఓవర్ హియర్. ఒక ఫైల్ లో ఒకటే పబ్లిక్ క్లాస్ ఉంటుంది, రెండో పబ్లిక్ క్లాస్ ఉంటే నేమ్ మార్చుకోవాల్సి వస్తుంది. సో ఐ డూ వన్ థింగ్, ఐ కమెంట్ ఆల్ దీస్ థింగ్స్. పబ్లిక్ క్లాస్ మొత్తం కమెంట్ చేస్తా. ఓకే, ఐ కమెంటెడ్ ఎవ్రీథింగ్. నౌ ఐ కెన్ మేక్ దిస్ యాజ్ పబ్లిక్, బట్ మళ్ళీ నేమ్ మార్చమంటారు. అది స్టాటిక్ ఇన్స్టాన్స్ డెమో. రీనేమ్ ఫైల్ టు స్టాటిక్ ఇన్స్టాన్స్ డెమో డాట్ జావా. C15 కాస్త ఏమైంది, స్టాటిక్ ఇన్స్టాన్స్ జావా అయిపోయింది. నౌ యూ సీ, ఇఫ్ ఐ ఆమ్ ట్రైంగ్ టు, ఇది లేదు ఇంకా, ఇది లేదు కాబట్టి ఇది ఎర్రర్ త్రో చేస్తుంది ఆబ్వియస్లీ. కమెంట్ చేసినాం కదా మనం. నౌ యూ సీ స్టాటిక్ ఇన్స్టాన్స్ డెమో SID ఈజ్ ఈక్వల్స్ టు న్యూ స్టాటిక్ ఇన్స్టాన్స్ డెమో. నౌ ఐఎమ్ ఏబుల్ టు క్రియేట్ ఇట్ బికాస్ ఐ మేడ్ ది క్లాస్ యాజ్ పబ్లిక్. ఇఫ్ ఐ మేడ్ సమ్ క్లాస్ యాజ్ పబ్లిక్ ఐ విల్ బి ఏబుల్ టు యాక్సెస్ ఎనీవేర్. నీ డౌట్ ఇంకా క్లియర్గా కావాలి అని అంటే ఐ డూ వన్ థింగ్, క్లాస్ని యాక్సెస్ చేయడానికి ట్రై చేయకుండా నేను ఆబ్జెక్ట్ క్రియేట్ చేయాలన్నా కానీ ఆ క్లాస్ కన్స్ట్రక్టర్ని యాక్సెస్ చేసుకోవాలి. యూ ట్రై టు గెట్ మై పాయింట్. ఆబ్జెక్ట్ క్రియేట్ చేయాలంటే ఆ క్లాస్లో ఉన్న కన్స్ట్రక్టర్ని యాక్సెస్ చేసుకోవాలి, రైట్? అందులో ఉన్న ఏదైనా యాక్సెస్ చేసుకోవాలంటే అది పబ్లిక్ అయ్యి ఉండాలి, ఫ్రమ్ అవుట్ సైడ్ ఆఫ్ ది ప్యాకేజ్ ఆర్ అవుట్ సైడ్ ఆఫ్ ఎనీవేర్. దెన్ ఇఫ్ యూ వాంట్ టు యూజ్ ఇట్ ఇట్ షుడ్ బి పబ్లిక్. కానీ మనం ఇక్కడ రాసుకుంది ఏంటి, డిఫాల్ట్. ఇఫ్ ఇట్ ఈస్ డిఫాల్ట్ యూ కెన్ యాక్సెస్ ఇట్ ఓన్లీ విత్ ఇన్ ది ప్యాకేజ్. ఈ ప్యాకేజ్ లో ఈ కన్స్ట్రక్టర్ ఎక్కడైనా వాడుకోవచ్చు. దో యూ డో నాట్ హ్యావ్ ఎనీ కన్స్ట్రక్టర్ హియర్, ఇట్ విల్ బి ప్రెజెంట్. సో యూ విల్ బి ఏబుల్ టు యాక్సెస్ దట్ కన్స్ట్రక్టర్ ఎనీవేర్ ఇన్ దిస్ ప్యాకేజ్. అంతేనా? సో దట్ ఈస్ వై వెన్ ఐ ట్రై టు క్రియేట్ అన్ ఆబ్జెక్ట్ ఫర్ దిస్ క్లాస్ ఇన్ ద సేమ్ ప్యాకేజ్ ఇన్ మ్యాప్స్ ఐ వాజ్ ఏబుల్ టు డూ ఇట్. ఇక్కడ మ్యాప్స్ లో ఒక ఆబ్జెక్ట్ క్రియేట్ చేయడానికి ట్రై చేసిన కదా ఇందాక లాస్ట్ లైన్ లో, ఐ వాజ్ ఏబుల్ టు డూ ఇట్. బట్ అవుట్ సైడ్ ఆఫ్ దిస్ ప్యాకేజ్ వెన్ ఐ ట్రై టు డూ ఇట్ ఇన్ సెలీనియం వెబ్ డ్రైవర్ ఐ వాజ్ అన్ఏబుల్ టు డూ ఇట్ బికాస్ ద స్పెసిఫైయర్ ఫర్ దిస్ ఈస్ బై డిఫాల్ట్ డిఫాల్ట్ లో. డిఫాల్ట్ ఉంటే ఓన్లీ విత్ ఇన్ ద ప్యాకేజ్, అందుకే అక్కడ వచ్చింది ఇక్కడ రాలేదు. క్లియర్ నౌ? సో ఐ డూ వన్ థింగ్, సో ఐ చేంజ్ ద నేమ్ ఆఫ్ దిస్ క్లాస్. మీ కన్ఫ్యూజన్ లేకుండా క్లాస్ కాకుండా మెథడ్స్ యాక్సెస్ చేసుకోవడానికి ట్రై చేసి చూపిస్తాము. బట్ ద సేమ్ కాన్సెప్ట్. కమ్ ఆన్ బిట్ట, రైట్? రీనేమ్ కంట్రోల్ సి. ఎక్కడ ఉండాలి? రీఫాక్టర్ రీనేమ్. Right. Now done. Then what is this? Okay. Kinda. Oh, motto anni update ane. Inda ikkade emunda static instance demo untadi. Two ga kuda. Ante kada.
right? ఇక్కడ ఆబ్జెక్ట్ ఎక్కడో క్రియేట్ చేసుకున్న దగ్గర కూడా అబ్బా ఇవన్నీ పోయినాయి. ఇవన్నీ మనం క్లాస్ నేమ్ తో కాల్ చేసుకున్నాం కదా, సో ఎక్కడెక్కడ రిఫరెన్సెస్ ఉన్నాయో అవన్నీ అప్డేట్ చేసింది అది ఆటోమేటిక్ గా. అండ్ దెన్ ఇవన్నీ కూడా ఆబ్జెక్ట్స్ అవి దానియే. ఓకే గట్, నౌ దేర్ ఆర్ నో ఎర్రర్స్. నేను రీనేమ్ చేసిన కాబట్టి అవన్నీ అప్డేట్ అయిపోయినాయి, ఎక్కడెక్కడ రిఫర్ చేసుకుంటున్నాయో అవన్నీ అప్డేట్ అయిపోయినాయి. నౌ యూ సీ దిస్ రైట్. నౌ వాట్ ఐ విల్ డూ ఇస్ ఇందులో పబ్లిక్ మెథడ్స్ ఉన్నాయి కదా అన్ని, ఐఎమ్ గోయింగ్ టు యాడ్ వన్ ప్రైవేట్ మెథడ్. ప్రైవేట్ స్మాల్ ప్రైవేట్ ఐ సీ వాట్ ఐ డోంట్ వాంట్ రిటర్న్ ఎనీథింగ్ వాట్ ప్రింట్ చెక్. ఐఎమ్ జస్ట్ రైటింగ్ అ ప్రింట్ చెక్ మెథడ్. సిసో సే దిస్ ఈస్ ప్రైవేట్ మెథడ్. ఓకే ప్రింట్ చెక్. నౌ I already created an object for this C15 in this class, so I should be able to access what? I should be able to access all the methods of that class. Antena, now see, I'm going to write SID dot print. Do you see this print check method? Why? Because that is private. If it is, if something is private, it will be accessible only within the class. Ade ippudu ikkada public methods unnai chudandi, print email numbers add ante print email numbers and add kada. Now you see where are they, first add method and then numbers method, print email method, anni vachnaya. You are able to access those things, right? Okay, I'll do one thing. Now I'll change this add method to private. In that condition, the add method. Now let us see. Do you see add method? That means if you make something private, that will be accessible only within the class. A class lo maatrame vaadukochu. Ante now though I made this method as private add, but still akkada kanipiyaledu kani main method la I am able to call this add method. Vachinda error em throw chesinda ledani, it is able to access it. So that means within the class you can access this private methods. Now what I am going to do is I am going to convert this into protected. So what is the meaning of protected? Only in the class. So protected means within the package and in the subclass. Protected ante endi, naa naa pillalu evaru lekapothe naa relatives evarkani, that means in the package anybody, my relatives are classes within the package. Ardham chesukodaniki atla explain chestunnanu. Okay, so protected means in the package anybody or outside the package child classes. Pillalu unte vaadu ekkada unna sare vaadiki vaadu kuda access chesukochu, relatives kuda access chesukochu. Okavela lekapothe only relatives. You understood? Now this protected method can be accessed. See, ee main method lo numbers method call chesukogaligina nenu, though this is a protected one, I am able to access in the same class. And in the package, ide package lo vere daggara kuda call chesukochu ee numbers. So I am going to create an object over here, C15 C15 is equals to new C15. Okay, right, object create chestunna. Now you see C15 dot, you see where is that numbers? You are able to see this? You see the yellow color protected. If this is in green, public. You understood? Clear? Right. Now this is protected. I am able to access within the pack, within the same class, and in the package in any other class. And I am going to try to access this numbers method from other package. Okay, do you see the numbers here now? No. Now what I am going to do is extends ide class kada maniki,
right? What happened? From this, dot C15 is equals to new is it not coming? What did I mention? Test protected, and it is numbers under C15 static instance areas. C15 static instance areas. Okay. Why am I not able to access it? But protected means in the child class you can access it. This is extending the C15 static instance areas. That means this is becoming a child class. If you want to create a parent-child relationship, you have to use this extends keyword. Now, extends keyword uses a parent-child creation relationship create yes and it. But why? Okay, it saves JLL name basically. See the star mark here. Saved it. And ikkada kuda save cheyali. Idi delete chesesi. Saved it. It is a compilation issue. Which one? Okay. ఇంకా వేరే ఏదో ఒక ఇంపోర్ట్ అయినట్టు ఆ క్లాస్ లేదు కదా వి చేంజ్ రైట్ రైట్ గాన్ నా అండర్ యాక్సెస్ స్పెసిఫైయర్స్ C15 డాట్ వేర్ ఇస్ దిస్ నెంబర్స్ యు డోంట్ సీ ఇట్ అదేంటి ఎందుకు రావట్లేదు C15 static instance areas. Under C15 static instance areas only, right? C15 static instance areas. You don't have to ask no more. Ekkadaina raaskovachu. Already import chesukunna kada nenu. You can inherit from anywhere, any class. Inherit chesukuntundi. Extends. Why is it not coming? Numbers. Small area. C15. Object C15 is small, right? Okay, I'll check this. But if it is protected, you can access it. Can be accessed only in the same package or from subclasses. Protected can be accessed from the subclass as well. Subclasses where could punch it, let me go and check just talk. Sorry, then default man already use now. Private man already uses. Private means within the class. Public means anywhere. Protected means within the class, within the package, within the package and child class from any other package. Ekkada unchaina sare a package lo unchaina gaani subclass. And then default. Within the package. Default ki manam mention cheyalsina pani ledhu. Mention cheyakapoyina mention chesina by default default ane untundi. Want to use default with the key without so instead of this private let's say like default. Ee default anedi rasina rayakapoyina em problem ledhu. What is it saying? Default methods are only allowing interfaces. So default anedi mana interface lo maatrame specific ga mention cheyali. If you don't mention also that will become default method. This will be accessed only within the package. Okay, so clear with this thing. And indulo mimmalni adigithe chuste correct answers ko gaani lekapothe normal ga gaani indulo adige questions entante what is which has the least scope deniki undi least accessibility an antaru least accessibility deniki undi ippudu manam chestunnattu private because private is only in the class. Protected means within the package and child class in the child classes outside of the package as well. So private is having the least accessibility. Private at only within the class. Which is having the highest accessibility? Public. Anywhere can be accessed. So highest accessibility is public. Dani lokala. Default is only within the package. Protected can tell is to default can tell is to private public
protected, default, private. Least accessibility is private, highest accessibility is public. Protected within the package and in subclasses. అంటే అవుట్ సైడ్ కూడా వెళ్తుంది కొద్దిగా, అందరికి వెళ్ళట్లేదు. అవుట్ సైడ్ వెళ్తుంది కానీ అందరికి వెళ్ళట్లేదు. ఎందరికి వెళ్తుంది? వీడి చైల్డ్ అయితేనే వెళ్తుంది. డిఫాల్ట్ ఓన్లీ విత్ ఇన్ ద, అసలు బయటకు వెళ్ళట్లేదు, ఓన్లీ విత్ ఇన్ ద ప్యాకేజ్. ప్రైవేట్ అసలు ప్యాకేజ్ లో కూడా బయటకు వెళ్ళట్లేదు, ఓన్లీ క్లాస్. అండర్స్టాండ్? పబ్లిక్ గోయింగ్ ఎనీవేర్, ఎవరికైనా ఎవరైనా తీసుకోవచ్చు. ప్రొటెక్టెడ్ విత్ ఇన్ ద ప్యాకేజ్ అండ్ దెన్ అవుట్ సైడ్ ద ప్యాకేజ్ చిల్డ్రన్. డిఫాల్ట్ ఓన్లీ విత్ ఇన్ ద ప్యాకేజ్. ప్రైవేట్ ఓన్లీ విత్ ఇన్ ద క్లాస్. సో దిస్ ఈస్ ద లీస్ట్ యాక్సెసిబిలిటీ. ప్రైవేట్ కీ హ్యాస్ ది లీస్ట్ యాక్సెసిబిలిటీ కీవర్డ్, పబ్లిక్ కీవర్డ్ హ్యాస్ ది హైయెస్ట్ యాక్సెసిబిలిటీ. రిమెంబర్ పబ్లిక్ ప్రొటెక్టెడ్ డిఫాల్ట్ అండ్ ప్రైవేట్, దట్ ఈస్ ది ఆర్డర్. ఇది ఇంటర్వ్యూలో అడగవచ్చు, లేకపోతే మీకు చూసే కరెక్ట్ ఆన్సర్స్ లో కూడా హైయెస్ట్ యాక్సెసిబిలిటీ యాక్సెస్ స్పెసిఫైర్ ఏంటి, లీస్ట్ యాక్సెసిబిలిటీ ఏంటి అనేది అడుగుతారు. యూ హావ్ టు సెలెక్ట్ ది కరెక్ట్ వన్. మనకి ఇది గుర్తుంటేనే పనిచేస్తుంది. ఆన్సర్ రాంగ్ అయితే లేదు. పబ్లిక్ ప్రొటెక్టెడ్ డిఫాల్ట్ ప్రైవేట్ పిపిడిపి. థర్డ్ వన్ ఇస్ డిఫాల్ట్. ప్రైవేట్ అంటే గుర్తుంటుంది ఇంకా, ప్రైవేట్ పబ్లిక్ ప్రొటెక్టెడ్ యూ కెన్ యాక్సెస్. పిపిడి అని గుర్తుంచుకోండి, సరిపోతుంది. డిఫాల్ట్ కి ప్రొటెక్టెడ్ కి కన్ఫ్యూజ్ అవుతూ ఉంటారు కాబట్టి ఐఎమ్ సే పిపిడిపి. డి ఇస్ ద థర్డ్ వన్. ఓకే, రైట్. డి మిస్ ఎనీథింగ్? నో నీడ్ టు మెన్షన్ ఎనీ యాక్సెస్ మోడిఫైర్. ఓకే, ప్రొటెక్టెడ్. And before going to the next one, we'll see this protected one. Why am I not able to access from the subclass? So I'll just respond to type of the issue in internet. Access specifiers in Java. Okay. Right, ఇది ఒక టేబుల్ ఉంది. వి కెన్ సీ దట్ గీక్స్ ఫర్ గీక్స్ లో అయితే ఎగ్జాంపుల్స్ ఉంటాయి. రైట్, యాక్సెస్ మోడిఫైర్స్ ఇన్ జావా. ఓకే, యాక్సెస్ స్పెసిఫైర్స్. యు సీ దిస్ టేబుల్, వాట్ ఇస్ ద డిఫరెన్సెస్ బిట్వీన్ ఆల్ దోస్ థింగ్స్? డిఫాల్ట్, ప్రైవేట్, డీ ప్రొటెక్టెడ్ అండ్ పబ్లిక్. పబ్లిక్ ప్రొటెక్టెడ్, ప్రైవేట్ అండ్ డిఫాల్ట్ రాసుకున్నాడు. యాక్సెసిబుల్ ఇన్సైడ్ ద క్లాస్, ఇవి పబ్లిక్ ఏది ఉన్నా కానీ ఇన్సైడ్ ద క్లాస్ అన్ని యాక్సెస్ చేసుకోవచ్చు. దెన్ యాక్సెసిబుల్ విత్ ఇన్ ద సబ్ క్లాస్ ఇన్సైడ్ ది సేమ్ ప్యాకేజ్, సేమ్ ప్యాకేజ్ లో సబ్ క్లాసెస్ లో అన్ని యాక్సెస్ చేసుకోవచ్చు ఎక్సెప్ట్ ప్రైవేట్. ఎందుకంటే ప్రైవేట్ చూడండి ఎన్ని నోస్ ఉన్నాయి, మూడు నోస్ ఉన్నాయి. మూడు నోస్ ఉన్నాయంటే లీస్ట్ యాక్సెసిబిలిటీ ఒక్కదానికి మాత్రమే వచ్చింది. దెన్ డిఫాల్ట్, సెకండ్ వన్ ప్రొటెక్ట్, సారీ ప్రొటెక్టెడ్, థర్డ్ పబ్లిక్, ఫోర్త్ అంటే రివర్స్ లో వస్తాయి. పబ్లిక్ ఇస్ ఫస్ట్, ప్రొటెక్టెడ్ ఇస్ సెకండ్, డిఫాల్ట్ ఇస్ థర్డ్, ప్రైవేట్ ఇస్ ఫోర్త్. ఒక్కటి కూడా నో లేదు, ఒక్క నో ఉంది, రెండు నోస్ ఉన్నాయి, మూడు నోస్, రైట్? సో యాక్సెసిబుల్ విత్ ఇన్ ద సబ్ క్లాస్ ఇన్సైడ్ ద సేమ్ ప్యాకేజ్, సేమ్ ప్యాకేజ్ లో పబ్లిక్ యాక్సెస్ చేసుకోవచ్చు. ప్రొటెక్టెడ్ అంటే ఏంది? విత్ ఇన్ ద ప్యాకేజ్ అండ్ అవుట్ సైడ్ ద ప్యాకేజ్ ఆల్సో. సో దిస్ ఈస్ యస్. అండ్ దెన్ ప్రైవేట్ అయితే కెన్ యూ యాక్సెస్ ఇట్ ఇన్ ద సబ్ క్లాస్? డిఫాల్ట్ ఎస్ యూ క్యాన్. అండ్ దెన్ యాక్సెసిబుల్ అవుట్ సైడ్ ది ప్యాకేజ్, ప్యాకేజ్ బయట యాక్సెస్ చేసుకోవాలంటే ఓన్లీ పబ్లిక్. యాక్సెసిబుల్ విత్ ఇన్ ద సబ్ క్లాస్ అవుట్ సైడ్ ది ప్యాకేజ్, ప్యాకేజ్ బయట సబ్ క్లాస్ లో యాక్సెసిబుల్ పబ్లిక్ కి, ప్రొటెక్టెడ్ డిఫాల్ట్ కి రాదు కదా. డిఫాల్ట్ ఈస్ ఓన్లీ విత్ ఇన్ ద ప్యాకేజ్, రైట్? సో ఆ టేబుల్ ఇప్పటిదాకా మనం డిస్కస్ చేసుకుంటే ఇక్కడ రాసిన వాడు. సో వాట్ వి లెర్న్ ఇస్ కరెక్ట్. ప్రైవేట్ స్పెసిఫైయర్స్, దెన్ ప్రొటెక్టెడ్ అండ్ డిఫాల్ట్. మామూలుగా రూమ్ కి సంబంధించిన ఎగ్జాంపుల్ వేసుకున్నాడు. బెడ్రూమ్ ఈస్ ప్రైవేట్, నో బడీ ఈస్ అలోడ్ ఇన్ టు ద బెడ్రూమ్. హాల్ అండ్ రిసెప్షన్ ప్రొటెక్టెడ్ అండ్ డిఫాల్ట్. ఎవరైనా హాల్లోకి రిసెప్షన్ లోకి రావచ్చు. డోర్ స్టెప్ పబ్లిక్, మన ఇంటి ముందు నుంచి ఎవడైనా వెళ్ళొచ్చు. అట్లా రాసుకున్నాడు. నేను చెప్పిన ఎగ్జాంపుల్ బ్రష్ అవి వాడుకోము, వాడి ఇట్లా వాడుకున్నాడు. హియర్ యు డు నాట్ హ్యావ్ మచ్ ఇన్ఫర్మేషన్. ప్రోగ్రామ్ రాసి చూపించలేదు వాడు, మెథడ్స్ మాత్రమే ఉన్నాయి. పబ్లిక్ క్లాస్, ప్రైవేట్ డబుల్. ప్రైవేట్ అంటే వాడు ఓన్లీ ఆ క్లాస్ లో వాడుకోవచ్చు ఆ వాల్యూస్, అంతే కదా. ఆ క్లాస్ లో వాడుకున్నాడు ఎక్స్ అండ్ వైస్. ఇక్కడ ఏం లేవు ఎగ్జాంపుల్స్. మూవింగ్ ఫ్రమ్ హియర్, లెట్ అస్ సీ ఇఫ్ ఐ గెట్ సమ్ కోడ్ దట్ వీ కెన్ సీ. ఇందాక టేబులే మళ్ళీ వేరేలాగా రాస్తున్నాడు వీడు. ఓకే, ఎస్ నోస్. డిఫాల్ట్, ప్రైవేట్, ప్రొటెక్టెడ్ అండ్ పబ్లిక్. డిఫాల్ట్, ఓకే, ఓన్లీ విత్ ఇన్ ది సేమ్ ప్యాకేజ్. డిఫాల్ట్ ఎగ్జాంపుల్ కి మనకి ఏం ప్రాబ్లం లేదు. మనకు వచ్చిన దానిలో ప్రొటెక్టెడ్, ప్రైవేట్, ఓన్లీ విత్ ఇన్ ద క్లాస్, అది కూడా చూసేసినాం ఆల్రెడీ.
and then protected. Yes. The protected access modifier is specified using the keyword protected. The methods or data members declared as protected are accessible within the same package or subclasses in the different package. So we didn't just know package P1 lo class A create just konado display method ask konado. Okay, fine. Package P2 inko package create just konado. Idini import just konado. Manam kuda import just konam. And class B is extending class A. Ante dinne manam raskundi kuda ade. And then in the main method he created an object for class B. Oh, sorry. I was creating an object for C15, but I should create object for access color. Yes, yes is equals to new access specifiers and then yes dot. Now you see the numbers method. Right? ఇక్కడ ఒక చిన్న లాజిక్ మర్చిపోయా నేను. సో వాట్ ఈస్ హ్యాపెనింగ్ హియర్? యూఆర్ ఎక్స్టెండింగ్ యువర్ ఫాదర్, అంటే ఫాదర్ ఆస్తి నీ దగ్గరికి వచ్చింది. ఇప్పుడు డబ్బులు ఖర్చు పెట్టాలి అంటే మీ ఫాదర్ని అడుగుతారా, నిన్ను అడుగుతారా? రైట్? నౌ వెన్ ఐఎమ్ ఎక్స్టెండింగ్ ఇట్ ఆల్ ద ప్రాపర్టీస్ ఆర్ క్యాప్చర్డ్ ఆర్ ఆల్ ద ప్రాపర్టీస్ ఆర్ అక్వైర్డ్ బై యాక్సెస్ స్పెసిఫైయర్స్. సో అన్ని ప్రాపర్టీస్ దీనికి వచ్చినాయి అండ్ దెన్ ఐఎమ్ ట్రైయింగ్ టు యాక్సెస్ ఫ్రమ్ దిస్ క్లాస్. ఐ షుడ్ యాక్సెస్ దిస్. ఆల్ ది ప్రాపర్టీస్ ఆఫ్ దిస్ ఆర్ ఆల్రెడీ ఇన్ దిస్ క్లాస్ లో. సో అందుకని ఈ క్లాస్ కి అబ్జెక్ట్ క్రియేట్ చేసుకోవాలి, నేను ఈ క్లాస్ కి అబ్జెక్ట్ క్రియేట్ చేసి. స్మాల్ మిస్టేక్. యూ అండర్స్టూడ్? ఆల్రెడీ ఇక్కడికి వచ్చేసినాయి కదా మనకి ప్రాపర్టీస్ అండ్ ఎక్స్టెండ్ అయిపోయినాయి. ఆల్రెడీ ఎక్స్టెండ్ అయిపోయినాయి. యూ షుడ్ బి ఏబుల్ టు యాక్సెస్ బై సన్, నాట్ బై ఫాదర్. దీనికి అబ్జెక్ట్ క్రియేట్ చేసుకుంటే ఐఎమ్ ఏబుల్ టు యూస్ నెంబర్స్, యాక్సెస్ స్పెసిఫైయర్స్ నెంబర్స్. యూ సీ దిస్ హియర్ ఇన్ నెంబర్స్. ఓకే, అండ్ దెన్ మళ్ళీ ఒకసారి చెక్ చేసుకుందాం ఎక్స్టెండ్ చేసుకున్నప్పుడు ప్రైవేట్ ప్రొటెక్టెడ్ యాప్ వస్తున్నాయా లేదా. 15. Where are those methods? Add. Add method is a private method, right? Now let us see. Do you see this add method? No. No add method, right? Okay. And then default method em undi indulo okati? Protected, public, private. I'll make this as default. Default rase panaledu. Empty pedthe saripothundi. Edi? Adi class adu. Method idi. Right? Default is accessible only within the package. So ee print email anadi kuda baita raadu. You see this? No, right? Now I'll make it as protected. Okay, if I make it as protected, automatic vachesinda? Because this is a child class, so this is access specifiers. Clear with this? So, in Java, we are having four access modifiers or access specifiers. Those four are public, protected, default, private. ఇది ఆర్డర్లో గుర్తుంచుకోండి. Public, protected, default and private. Public, accessible anywhere. Protected, accessible within the package and outside the package or for child classes. Then default, only within the package. ప్రైవేట్ విత్ఇన్ ద క్లాస్, ఆ క్లాస్ లో మాత్రమే వస్తుంది. ఓకే, క్లియర్, అండర్స్టాండ్? షల్ వి మూవ్ టు ద నెక్స్ట్ టాపిక్? రైట్, చలో ఐ విల్ స్టాప్ దిస్ రికార్డింగ్ ఓవర్ హియర్ అండ్ దెన్ ఐ విల్ స్టార్ట్ న్యూ రికార్డింగ్.